呀呀！各位聽眾，閣再歡迎啦，就轉來收聽檳城福建的節目。當今日讓啊，若是講到佇 Facebook 會看人特別等，到佇我 producer 到佇啊，檳城啊，檳城福建的面冊位，彼邊放下攏看。哈？等陣等陣我 post 掉。嚇，袂緊袂緊，你慢慢 post 袂緊。了啊，有人共我 post 都免煩惱，我都免跟人講啊。這個禮拜咧，欲介紹我特別嘉賓。這禮拜特別嘉賓的面，敢若熟悉個了喎，到底節目到底來共人講，就是啊，頂一禮拜頭一道來，當今來講誠久了，啊不是，對啊講幾若禮拜了，新椒那啊阿三叻沙歡迎，阿三叻沙了閣有。啊阿三叻沙的頭頂是卡車線，歡迎老椒。了大家好。閣有拿去拿頭隻半鹹甜的頭隻都佇對面。了了閣有啊四百九 producer 都佇頂面。有無水喲，489입니다。哎喲！無夠水哦，啥物物件？你講了了個哦哦是怎啊？哦哦是毛毛菇，歡迎毛毛菇，毛毛菇冚開啊！啊，嗱佢哎，看到你的確，的確，是，是過來啊，過來，了，hello，了個有四百啊無，袂使講，歡迎袂使講，了，誒。 Private caller 係，了啊，我未必 sorry sorry，誒，hello hello，了啊阿韓佢就是個啲個，特別阿韓困起來其實，了是閣有英國中啦，歡迎英國中，大家好，了當今閣有阿未困過，落滿四出，咱檳城福建做十幾年啊，因啊學長毋捌請你估過，咱看伊會答哈，你有咩試到啊？毋知有一道毋知去到早起7點的我記。有咩？咱現場啊？有現場。無現場，真實現場，還是到底錄？無無，毋是錄音的，按呢款成個當今按呢款的，我記是佇 Korea 來。哦，個佇 Korea，無你話你困起來逐擺。無無有有拄過來，有一單有有啦有啦有啦。困起來。係咯。啊，了了。特別較濟人會記啦，你看成個 recent memory 嚇，就是人是講你困的咯。欸，這個無參啊，問鳥驚都無來參問講鳥驚。哈，鳥驚到佇 Facebook 有看嘛？OK，這個禮拜咧，我是繼續呀，欲等誠久啊，欲講這個話題。就是講 nasi lemak，nasi lemak，我欲叫阿龍共我想看，用福建話按怎寫出來 nasi lemak。是咯。椰漿飯了，椰漿飯，講椰漿。特別人講 nasi lemak，就有人講。無，咱人講 nasi lemak 哈，啊，nasi lemak。人講 lemak 了咯，講 lemak 爾。對，有人講 lemak 嘛。唔係，有個個 nasi lemak 嘛。 Lemak santan。好啦， Lemak santan 嘛，好啦。了啊，OK，咱來講啊，咱講 nasi lemak。Nasi lemak 有誠濟項款都無相的 spectrum 誠濟，了個唐人 nasi lemak，番仔 nasi lemak，更加 nasi lemak 閣無物相。對，所以咱來講下下個樣嘢 nasi lemak。你人講著想啥物做啥物？就是做。你我買雞煮味。啊無一個，啊無一個，啊無一個。欸，我昨昏抾我上拄是捌抾著我立場，捌抾著我立場，啊笑著啫。啊，特別比如當 cholesterol 懸袂使食，袂使食彼個啊三層肉，特別我係雞皮雞雞肉咯。OK OK，啊，哎呀，嗯，nasi lemak，我講攏想著講 nasi lemak 是，攏是想著按怎款的 nasi lemak，來一人一人來講。嗯。應該點？你想著 nasi lemak 是按怎款？ Suka 食，suka 食按怎款的 nasi lemak？你問，欸，等下我問先，你共你講問，豬豬人，你想著 nasi lemak 是想著按怎款 nasi lemak？我講的。有我我較 suka 是檳城的定著啦。按怎款啊？按怎款的？有魚，伊有煎魚，一塊啊無有阿三蝦兩兩尾，抑是一尾兩尾按呢款的。佇乜佇吉隆坡你買 nasi lemak，伊人無予你按呢款的物件，伊biasa 的是敢若有timun佮有 timun，啊佮淡薄殺殺卵，按呢款咧了伊。 Tapi 你想著的是彼个包扁的，還是怎？啊，我較喜歡包扁的，我真正 low class 的，我較喜歡伊個 biasa 真正放機放機的，一箍啊是1箍半按呢款的額爾。當今上是無箍半，本來講底板機比箍七了當今。阿龍誒，阿龍阿龍，你想著啊誒 nasi lemak classic，你想著 nasi lemak 怎樣？有卵的，伊個是煎卵的，係了有 sausage。我想著的是按呢款的。哦。特別我想著是精菜的，啥精菜的，但是煎到伊包的。因為頭先英國就講你糊的啊，你 nasi lemak ikan 啊，是干那邊有爾咯。嗯，哦，啊，對啦，有啦，吉打有啦，吉打無啦，你吉打是新的物件來抄過去咧，因為我的朋友用過來啊，伊是番哪來番哪來，伊講 nasi lemak ikan 干那檳榔有爾。嗯，你知咩是吉打？應該是新的。吉打是是那些包的哦，是毋是？毋是，你會使大包，伊你糊會使大尾本的，有骨的。啊，煎糊啦，煎糊啦，係煎糊，煎糊甘芒糊，甘芒甘芒糊的，甘芒糊咧，一啊一百一一隻一個月的，係個月的。阿里阿里，我啊，你捌食佇這邊的，你來啊，中段的時啊，排隊到甲，哎喲，排隊到。呢個包扁的就。欸，你 zoom in 下，zoom in 看。阿里阿里。哦哦。一隻來。真正熱，伊番少係得濟。伊有糊、蘇東、蝦、加蝦米？江湖羹。江湖江湖羹。不過江湖羹你是有咧，江湖羹伊是本底就有咧，伊是講有有有，我知有有有卵的，無有伊無伊江湖羹家己有的，伊有卵的，有雞肉的，有糊肉的。欸，哈？哇！這個我係無條天翕到一個 hot uncle，哇！有，欸，我欲問，我欲問，毛毛菇啊，毛毛菇，你這 episode 捌煮過 nasi lemak 未？無煮過。你識做 nasi lemak 啊？唔係啦，呢度咪煮嘅。係咪無無你？我看你煮，我免煮。我對起是你請我食呀，嚇。了啊啊，淡仔是你煮未？淡仔你 live 是煮未？啊，淡仔 live 啊，未記得咯。你快未記？未記得咯。你煮咩？未記啊，真係未記啊，唔知唔是未記啊。啊，無 because the 有有鴨卵的嗎？有煮有鴨卵的。 sponsor 彼邊有 sponsor 彼邊有講啊，你愛做 creative，哇啦。哦。 That's why。啊，你有 sponsor 啊，當今，哇靠，嘢紅。林拿啦，咁講。林拿咧。 OK，來講到內面啦。OK，nasi lemak 你呢啊，包鹹甜，你小啲是 nasi lemak 啥？我們是加糊的咯，係你阿試過阿三的糊。哦，阿三糊。啊，你哦哦咯，你是啥啊？你啥物木殼糊的呀？糊啊，係嘅。哇！伊糊木殼糊才濟骨啊。我的白槍，伊我的白槍咧，伊切一半，伊予你一半爾啊，予你一半爾。白槍的，我哪有白槍的？我哪有白槍的？這金毛糊的。我毋捌食過，我毋捌食過白槍，家己食金毛糊白槍肉貴咋嘛？那肉貴仔哦，好似包，你講用的就是 premium 的。好似包 pomfret。 I think 毋是啦，I think 是一上甲白槍，特別毋是白槍，啲是 either 是金毛糊，還是還是有人？無，毋是金毛糊，金毛糊會好食。我會真少金毛糊的味素，毋是金毛糊，是細白槍，細細杯的白槍，毋是大大杯，較無細細杯的啊。哦，你是按呢 baby。I think 是 baby pomfret 啊，baby white pomfret，細細隻。欸，特別毋是誠貴咩咧糊？無無無，彼個伊伊人食半幾爾，當今伊人掠彼個。咩當今頂刀的時喎，頂刀的時。啊，不是上，伊人是水壺搓來。哦，伊上個人人掠掠糊賣咧，你網去調調啊，你肯過來做啦。 OK，我欲講有聽，閣一單，我解釋予你人聽，這個是無逐逐人知的。你著欲落 Perak Road 過伊個番仔的村，過 P. Ramlee 的厝，佇伊街路邊有一個唐人 auntie，毋是啊，人伊個伊個好難的，我知伊個，我大條大我大大老的。我我共你講的，伊就轉就袂記我的，但是你媽，我就是想到伊的哦。對，我想到伊成經濟本的，經濟的。啊，了伊啊，你你你你特別予伊，你特別予伊 cut 伊的伊個來，你袂使家己 cut 的，你家己 cut 伊罵你的，伊咧伊個無罵予你個，伊伊伊你後擺你過來伊無罵予你。變你誒。啊，伊真正可能有講頭就。伊個所在嗰邊無蝦米清氣，伊佇伊佇賣位是有一個大龍溝。嗯，伊就無係你係龍溝水來煮咩？無啦，伊伊厝頭整嘅，伊厝頭整嘅。哦，伊厝頭整嘅。啊，伊叫番仔紅咧穿滿穿番仔衫。哇，哈哈哈！啊，我我我就像我二姑帶人去食的啊，無別個人咩？伊有佇過？啊，我看到我。我看到 Facebook 人是，我細漢你點知伊就真老嘅，伊有佇過，我都四十幾歲啦。有伊有伊個有佇過，伊個有佇。你等我揣伊，我揣伊本是有一個，伊本是有 web presence 啊。有影老實講，伊真正好食的咯。欸，特別等有，等等等等，未講咱結對小問問別人個，啊啊，這個博劍毋是，這個阿三垃圾咧，阿三垃圾你想著的，nasi lemak 是按怎的？我想著 nasi lemak 是我人的親情，伊逐逐兜包來賣啊。啊，嗯，啊，包邊，啊，伊包紙包，還是夾咧有的紙？啊，伊夾彼個香蕉葉包的。香蕉葉啊，外口嘛是有拍正咯，還是加了香蕉葉個了？加了香蕉葉包的。 Because I 伊是 because 伊是包了，佇厝包了，伊是寄來予我人了嘛，了伊嘛無 happy 咯。若是伊賣，伊是啥一割予咧特別店的。哈哈，對對對，係擺桌頂的。呀，伊係桌頂的哈，了伊我我毋知伊人是按怎做啦，特別我人是逐逐兜，because 伊會伊今日會包，毋知幾包爾，伊誠出名啦。了逐逐兜我人愛是我人誠轉去我的媽的厝 weekend 時啊，哈，我人共伊講啦，伊伊就逐逐項是加料加料的哈。我我第一次食就是個啊，我人叫阿來姐啊，阿來姐，有嗎？一個裝個裝無講過啊啊！這個卡車線。我哦，我古早蹛 PJ 有一個所在名 Village Park。哈。嗯。哦，你貴咯。所以 nasi lemak 誒有煎雞，我會記得叫阿大叫煎雞啊。是煎雞。 rempah rempah 雞。rempah。伊是唐人的 Muslim，唐人的 Muslim 哦，唐人 Muslim。好嘅，就 OK OK。 Nasi goreng。你咧你咧，博啊，袂使講。你想我細漢時，我細漢記得食的咧是包報紙 plastic 內面的，然後伊係簡單爾，伊是係粒卵，啊加彼個sotong basah，啊無啊 sotong kering。Sotong kering 是油糊來，伊食來煮了淡了油啦，伊就煮了淡了，伊加加加加上加一個一個 cube 一個 cube 反正 rectangle 啊，伊個炒 sambal 的。And then 伊係係兩半粒，按呢款爾，無菜的，無物件。無甜麵。無共有羹的，無共有羹的，無有甜麵，是含一條一一塊甜麵，然後無共有羹啊。一塊爾，and then 一半粒卵加彼個sotong sotong kering，and then 五百錢，that time 較平，還還係還是五百錢，其他啦，一到八十幾年，八十幾年。And then KL 咧是較好料咯，不是 sotong kering，tapi 特別有較好羹甜麵殺卵，and then sambal，and then 你加料淡薄就是叫 sotong kering 咯，係啊咯。你 basic 的 KL 的 rate 是大約有較好羹殺卵加甜麵加 sambal，這是最 basic 的 KL 啊，有先啊，雲南的啦。嗯。啊？都落會係土豆的。係啦嗬。啊有有有有有係土豆。有係講有較較少係土豆的。煎過土豆。 KL 有啊。啊，煎過。毛毛菇。啊有有。京椒葉，京椒葉，包土豆煎功夫羹佮拌飯，就是這是我人的這邊的真正 basic 的 nasi lemak。了了，幾落比袂。上擺是按怎咧？番仔是人兜，當人個。番仔來，番仔來，伊是鹹的，番仔鹹的，嗯。我想到的是食 classic 食咖啡店的咧，淡薄淡咧，伊淡薄成個，伊冷的無熱的咋？咧伊規個 pyramid 啊，成個 compact 的 pyramid，你看來是佢哋頭講擠擠擠擠擠很軟，還很酸啦。我無暑假食食啊，一款特別特別啊，特別伊又無食伊食濟嘛，啊，I think 你你會成個啊，揣著無相款無相款的啦。我 baru 叫加工 join，我 send 伊個 link 了。哦哦，誒阿韓阿韓，阿阿阿 John，你你食下咧吼，我記得捌開起來吼，一下就個別隻冷啊吼，開起來頭先一一粒黃黃色的像卵的款的就，這是一愛卵啊，不一愛卵啊，一愛卵啊，啊，不一愛卵就是頭先啊，如果一一下就一下就到頂嚟的嘛，冷的嘛。料，啊開起有一包，哎喲，不一愛卵個了，哦。了了，誒我我個啊，我特別好，特別比講，彼飯魚若是嘛，人特別食飯魚若是嘛，伊內面伊有無相，伊有只隻無相款的嘛，你伊寫條伊伊有一寫隻馬哥到外口，伊包寫條墨的嘛，所以伊我會記是成個伊有啊，伊個 bilis 是 B bilis 土豆。啊，伊個 bilis 啥物墨？B B 啊，OK bilis，了伊個蝦伊蝦摻皮的食的蝦，有當啊有當的，伊是牛奶蝦，伊毋是阿三蝦，伊牛奶蝦，牛奶蝦，哈，了牛奶蝦我是三包蝦哦，了卵得咯，卵，對哦，殺卵煎卵，殺個啊殺殺殺殺卵，毋是煎的殺。哈，卵佮牛卵佮三擺爾咯。所以有跟人卵嘅，伊背人三擺了係一粒卵。卵哦，無，我毋捌拄著按呢。特別土豆，嘛係你阿里阿里嘛有咯，阿里有得咯誒。係你得咯爾咩？嚇，干日得咯爾。三擺個得咯。這個啲嘢有。我我無。阿里是阿飲過咧，阿里對對，別飯記無啦，古早古早 HSBC 對面呢。飯記無阿飲的話話。係啦，跟住無阿飲咯。啊，了個糊咯，糊是糊是 I 啊，I I 跟，所以 I D B 加加 U 加 U U 啊，了個咪個土豆呢？I think 土豆有啲糊誒嚇，土豆是 basic 嘅。kerang kerang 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 啊，蝦啊。啊，sambal kerang。要幾 I think 這是，I think 嘅打這是。好食好食。 KL 誒，KL 誒，KL 有誒。 KL 哈。 KL 不負責，伊你全部叫你當做工過會使誒。我看過 KL 嘛，有 kerang。有。有。有啦。你雲南嘅 kerang 你是雲南大，我捌食過，伊 kerang 是炒炒個大大咧，甜甜嘅。嗯，無，我毋炒大大，伊是炒啊三包的。會啊，真係未食過。啊，真係未食過啦。 Bottom feeder，我是啊啊，Muslim 袂使食 bottom feeder 的嘛？會啦，啊，啊，有哦，這有這。袂使dua，袂使食 dua alam 物件，袂使食 dua alam 物件。 dua alam 啥物意思？Crocodile。 dua alam 係咩意思？大大大隻大大兩個世界大誒，加是大水毛咧。咱個水成個啊，成個龜啊，那邊比你袂使食。啊，鱔袂使食，花鱔袂使食，墨鱔袂使食。墨的鱔袂使食。哦，我毋知。會使食刺啦，墨殼袂使食。刺會使食，因為刺是大水的嘛。啊，墨殼袂使。特別咱，OK OK。OK，來講啊，誒，當然 OK，當今講 high class 的，那是 lobster lobster。啊，lobster。捌睇過有一隻，我知。我毋捌，我捌看過呢 YouTube。特別我捌看過，我捌叫我頂到去啊！我的 mindset 你講講那是嘛，我就是想都是街路邊，彼個嘛紙擺掉的，on the way 去學堂時就買一包，啊，啊無就是到啲咖啡店物件，零零特別 crush 伊個 pyramid，那是 pyramid 嘛。然後然後你就是，係你我腦中我就特別我去到吉隆坡時啊，伊有一間店阿妹 restaurant 咧，叫做 Sakura 呀，到啲 Imbi 入邊，到啲我係你 Lot 10 入邊。 Imbi 嗰邊啊，我知 Imbi Imbi Jalan Imbi 嗰邊，Jalan Imbi。了，伊特別阿妹，伊是 aircon 的 restaurant 的咋，了後 restaurant 咧。哈，伊伊食暗，伊今日暗暝咩幾幾點啊？9點10點啊，夠有賣咋？哇！成個食搶呢，哈呢啊，個人我 cousin 帶我去啊，好了，特別伊大杯蝦，大杯蝦啊，出名嘛？對啊，攏知啊，攏知啊，攏知啊，朋友。我知，我毋捌食。我捌去過一擺呢，我捌去過一擺。哇！一出來大尾蝦煮兩萬呢，可能啊喲！我看成個 trap 呢？成個咩？好食好食。 Sakura 是是真嗰邊店正是看啲 high class cuisine 啊。哦，別關。我負責住嗰邊阿妹嘛，有一陣時，我知同我知個住阿妹嘛，嗰邊阿妹有 townhouse 的嘛，and then 阿妹阿妹有 illegal 的街店啊嘛。啊，對對對，我知我 cousin 住我邊的，and then 伊個伊啊，你嘛應該你知，你嘛知 Imbi 小學咯。Imbi 小學哈，伊是 Imbi 我的 cousin 的condo 頂得是 Imbi 小學邊啊呢。了伊看過去後尾幾若做是有一個有有個假 condominium 的，了你看到伊人伊 client 來，逐擺我看到伊個客啊。啊，一一伊彼個彼個彼彼 condominium 會跌落來，彼個啥店厝彼邊，我是住彼邊。誒，佇 corner 彼邊一個 lot 咧，一個店厝咧，伊頭前店咧無開門，後尾門開呢，伊是收價。哦，收價啥物意思？哦，冚了，伊人冚。伊伊伊伊伊伊無，伊伊毋是做生意的，伊是伊是哦，伊是鋪機落海嘅了。 And then 伊家是住彼邊的，and then 伊家是 on call 的。and then 伊客豆豆咧是坐到車的，因為加伊伊個爸爸跟大家坐。哦，真係知，對對。啊，我知是我上伊我看成個 tourist trap 安尼款，所以我無去。啊，你看伊 nasi lemak 佇邊啊？你看伊 nasi lemak 佇邊啊？地址呢？地址是要用佇邊啊？哦，哦，去特別。到處邊。這個是 nineteen 幾年啊？這 nineteen nine。 high class 的，這 high class。哎呀，哦，你看 nasi lemak 梗係 high class 嘅。我讀一對面，一對面一個交印店的嘛， 94 1994。你看伊上班伊予你咧招的，我就準備拖伊攬起來個了。欸，你看伊的地盤啊，邊仔個起的啊。這是 fine cuisine fine cuisine nasi lemak。啊，嗱嗱，你看到伊蝦啊喂嚇。好食本啊，好食本啊。啊，特別無特別，因為伊無呢，伊無，伊 of course 是做一陣 fancy 啦，啦。特別芳啦，伊 nasi lemak 芳。了啊，特別當今後你講我哋估啊無到馬來亞嚇，你講我食 nasi lemak，我都毋知怎揣食 nasi lemak，到底佗落去？路邊路邊路邊，街路街路路邊路邊，我聽到我到底我到底 BJ 讀冊時，我讀 KD 2的時候，我行落去學堂的時，伊路邊有賣哦。伊成伊番仔打，伊查某嘛只伊開車 boot 的，啊邊仔開一個桌頂的呢哈，你行出來擺。欸，你好料哦，我是個食料。你嘛是，哦，我嘛是。尤其是啊，尤其是伊把你甲開單時，閣就抓過，喲。嗯。媽媽。啊，你也沒買家嗎？哦，OK OK，彼個是 Beach Street 了。啊，Beach 啊，Beach Street。Well Food Court。 Well Food Court 對。係咧。我的厝彼邊 O N N 到 Gembira Parade 彼邊嘅。欸，按怎保險啲聲咧細聲哈？逐擺邊個人？毋知做咩事點入嚟咧？按怎哈？逐擺當今我去喎。伊逐日兜啊呢？伊家己跳。我咧，伊就來就細聲。出來你細聲。敲敲敲細聲去。啊，當今我去啊，你特別講了。當就是講係咪？當有是叫講講大彼個 village 北啊，彼個嘛是好料咯，彼個好料啊，彼個彼個是雞龍巴，就是講 village 北啊，搞吉隆坡啊，哦，這個阿 Sir 卡車先講。啊，彼個是較出名啊。講下講下，誒，所以當叫你去叫啦，當叫你去食，攏嘟嘟的今仔日欲食 nasi lemak 是啦，你欲去叫啥物菜？牛奶雞。牛奶雞。我無食牛，我食較浸。這啥物？啊咪啊。這物小英無啦？當。啊，這個。喲哈，這是我知啦，這是我 standard 的。因為這隻好食。 Well 嘅，這是 three well。誒，這個是，這個是好料誒，伊隻這三擺。三擺真好料。啊。阿里啦，阿里。哎喲，你看你攝的，我食無呢，這我攝要頂頂面落地呢。無啊，伊攏無正正，看你是做小英的呢。老阿里較大大大粒啊？當比上。我逐日都去買三粒的。嗱嗱嗱，S S 是啥物啊？Sedap。 Sambal 啊，sambal 哦，嚇，敢若 sambal 呢？誒，其實嗬，其實 nasi lemak 哈，nasi 伊 nasi lemak 煮好食嚇，sambal 都會食誒。嗯，係咯。Actually，阿里 sambal 好食。一定要。 Sambal 真正好食。阿里 sambal 食，伊伊熱閣鹹閣甜咧。啊，我 suka。伊會好食。咖啡。誒，我毋捌去食過咋？我頭我毋捌去過，我毋捌去過，我毋捌去過這間店。我在誒，捌去，反正我捌去過一道啊。我去換 passport 是一道。你免看這個小，你免想講伊按呢定著按呢定無人。我去的時啊，哇，成個小超的款啊！你去11點，你去12點就慘咩？你去早去還是 after 了？你去11點哦。啊，十一點，嗯。你早早去就開啊，我看。你你你 OK，你個人人去啊叫，這這個你啊，較切先你去叫，nasi lemak 是你叫咩？但嘛就是講係牛奶雞嘛，啊490。有490。伊 mute 掉。啊，較切先你 mute 掉，了較切先伊個你叫是你叫咩食？但嘛你食200雞，煎雞煎雞。煎。啊。伊對 menu 叫樣咯。啊，你較正是叫咩？伊 menu 上面 set 的哦。無，伊 menu 寫著 nasi lemak ayam goreng。哦，你看呢？啊，所以你記掉我愛這個，然後伊就講，我叫我舉予你，我當今啊揣彼個小英。這是媽媽當媽媽店的 nasi lemak 啊。哦，毋是媽媽店啊。嗯，等講個 nasi lemak，我愛食 nasi lemak。嗱，特別 nasi lemak 袂歹做啦，nasi lemak。伊是真人，owner 是真人咧，伊請個了你人家媽媽的人做的。誒，你寄 link 爾，你無予我看。你 share screen 啊，我嘛是看做者。 Share screen。就捌 try nasi lemak Liverpool，大下咧，我伊頓那邊。毋捌。無，無食。哦，係怪一個一個人講好食。係咧係咧係咧，逐擺我講你食雲甘飯啊。伊頓你知伊頓哦啊？伊頓是毋是逐擺我講食雲甘飯啦？雲甘飯啊。南海啊咩？伊 flat flat 甲落，flat flat 大邊啊。毋捌毋捌，捌到我欲去啊。伊 flat 地地。聽你人講食這個物件，個咧我無愈較知，我真我我細漢時我真正 deprived，我無通食。做咩？你咧食咩啊？我 parents quite 嚴的咗，我人食的物件，個了是買轉來的，所以若是講伊買人買啥物，我就欲食啥物，了我人無通去店食物件的，真正少的。哦，無通經的啦，無通經的。我我人愛啥物啊，我人叫啊，了彼個人就 deliver 了，了按呢款的物件，我人無我人無啥物，細漢時我人無。了佢就是食頓人食。無，because 我的媽是我來我的媽是娘娘咧，我的媽是出名𠢕煮娘娘哦，的食。逐擺是煮。呀，逐逐項是娘娘人但當時誒，你 zoom in 嘛，one of the pictures，較看較看。 Village Park 是佗落一個 Village Park 佇個 KL BJ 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 哦，伊是 nasi goreng rempah 啦。 Wow, damn it, looks 好 good. actually。好了。真正好食。我係使 grab good grab good grab good grab food grab food。會使 grab food 啊，Covid 有有開過。有啊。愛愛看愛愛看愛看覓。 RM10 per pax 啊！十箍我毋捌食著 nasi lemak 十箍一盤。嘛，有伊個個伊個雞腿啊，水啊水。雞腿大塊嗎？伊是割的啊，伊摻伊個。我十箍食了下狗哦。啊，咱會食咖啡呢？咖啡十箍食幾兜啊？東京東京，mana 有 mana 有箍幾銀了，白板單哦。怎麼阿你毋是咖啡啊？阿你毋是咖啡啊？我看了啦，我看。我細漢，nasi lemak baru 個一盤爾，我細漢的時是一盤爾，了我閣見食出來，我閣買食，我規日共人講我愛食咧一盤的，because 食佇厝爾食較鹹啊，了攏是閣食外面的嘛。了我哦，伊個前提好像好食哦。叫伊人買咧一盤咧誠好，我是感覺誠好啦。啊，了你記得面啥物啊？嘿？啊。我是含絲麵啦，叫人買三包了，食三包啊，了食一包會開會會飯咯。哦，了哇啦，食咧糊啦，食咧 ikan bilis 啦，嚇糜啊，你看啦。我是自個食蝦先嘅蝦免白糊免白骨，所以我較用食。了啊，ikan bilis 有當時伊錯錯，伊無共零嘅錯錯嘅嗬，會刮腦。誒，了我食蝦呢，蝦本來特別蝦軟殼，伊你會使剝剝剝剝。看我你做阿油咯。軟我本是較食軟，三擺一隻啊軟我就夠啊。嗯。 Sotong 呢？啊，sotong 都 OK 啊，sotong 哈。來個別人個講，你你就啊，但係你叫叫我咧牛牛奶雞個咪個啊，四百九。杜白的。嚇？啊？長人的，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 長人的 nasi lemak。哈。伊杜白伊按怎做？菜啊？牛奶的，本是牛奶的。哎呀，三層肉呢？啊，三層肉，then 有一擺我是 try 食過沙肚的沙肚肉的沙肚肉的牛奶。好食哈，沙肚肉牛奶。好食，好食。好無？ KL 有臭啊？無啊，我們係臭，伊人食菜嘛。伊個肥肉，伊個肥真啊，肥肉真啊，白爾薄爾較濟是啊，白了。要 work out 數。也是。有有咧有臭臭臭鹹的就。這個面是飼的肚的，這個是山肚的。山肚啊！你就講啦，是肚婆還是肚公？ Yeah yeah，了我古早是是逐人煮彼個彼個啥物啊，豆油肉啊。哈哈。豆油肉我毋敢食，because 我這我食過一道啊，真正臭，了我著青驚毋敢食。是肚公咯，伊個肚公。了我想做伊個肉，有一個味的，一種的味的。會真臭的。欸，特別毋是 breed 咩？這邊這邊有兩種，我知有。無相 breed 的豬，無相味的喎。無我我甲你講者，其實我共人講者，我是彼个 industry 做雞做豬做彼豬的臭味咧，是看伊按怎 castrate。按怎按怎 castrate 啊？按怎伊伊會啊，飲咗會伊點聲是吼，會肚公點聲，醃點聲吼，愛 important。欸，特別無的豬咧有身軀閣咧臭味添。有肚母的哦。人食豬是有無有賣豬母有做豬公，特別豬母較濟是小愛個生囝，但有的有的豬母入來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 賣本的，但豬公咧，豬公咧，樣愛醃一點聲時咧，就 important 的。哦。伊按予你 scientist 愛有 important，醃醃錯咧，伊規隻豬咧是頭食頭型嘅。哦，嚇來啊！我公司是做這個 industry 嘅。哦，加工，那個加工來啊！加工來講講 nasi nasi lemak，加工加工啊，nasi lemak 我講掉啊，你想到就嗱講想到 nasi lemak 啦，你是想到按怎按怎按怎型，I mean which type of nasi lemak 你想到？咩 nasi lemak？按怎款的啦，describe 者。 Asam 糊 asam 蝦。啊，這個話。家己想嘅話人，sama 家己。啊，asam 糊 asam 蝦啦，sambal belacan。你是你咩是是好料啦，fancy 啦，我係是五百一包嘅是。哦，五百一包本有，五百一包本有。啊，那就係冇。女。五百一包 asam 蝦咩？誒，五百一包。攞杯少少杯呢？當然無了咯，五百一包，你你慢慢捆綁啦，五百一包你到你世界來。一塊兩塊就可能嘅兩塊。兩塊，以後你四四杯兩兩杯呢？然後你可以食住，按呢入嚟嘢。嗯，嗰嗰個一個嗰個學長嘅 nasi lemak。啊，學長啊，好食。學長 nasi lemak 按怎無像咩？無像你講下490。無包呢？像嘅啦，無包嘅，哦，用 plate。哇，then 伊是有真啊平常嘅。 Ikan bilis 加頭啊，學頭豆嘅。啊，內 then 我是啊，then 我是加放伊個牛奶哦，加牛奶摻落去哦。哦，你是牛奶啦。誒，你你淋牛奶你無 rasa 係牛奶佇 nasi lemak 成日都冇拍生。誒，別別別別別，伊味冚曉。別別別別別，好食。我是食我 nasi lemak 啊，我是自個食伊個敢若伊飯，成日食雞飯有陣時啊，我若啥食拍生來冚去伊雞飯味啊，食芳啊，所以我是個食 nasi lemak，我是個食 by itself 飯的。嗯，真啊飽，伊個。啊，都是係 sambal 呢？你係 sambal。 Sambal。你煮嘅 sambal 啦，唔是咱嘅你 sambal belacan 啊。啊啊！煮嘅較較較甜嘅，你你係一種藍藍嘅 sambal。加加蝦米啦，較較清嘅啦，對啊，較清嘅煮煮豆米過，較 sambal tumis。哦，真係水水嘅。哈哈哈哈。我無。 Tapi tapi 有一你知啊，John 有一單大啲，Platypus 板山，哈， lorong。哦，真好呀！你講真好啊！正老啊，佢哋個別店。無無，伊毋是店啊，伊到底伊個板山 lorong 的位的，古早毋知閣有無啦，這個 nasi lemak，伊有菜豆，伊有牛奶。喲，太好食呀！你又又唔來雞，又唔來雞，清清嘅個了。了又係 sambal belacan 本。哦。我知道你真好食 famous 嘅，伊是誒 Plazon，伊是當伊 style 成雲南呢。哦，我知我知我知，真好對面啊，真好對面啊。真好咪是我邊咯，對。真好有有嘅伊，你講你是個食嗎？未顧名字。哈，你是講未捌長嘅咧？有有嘅。哦，真好是做目鏡的嗎？啊，無啦，咖啡店，細細間嘅咖啡店誒。伊是 famous for nasi lemak，伊做個毋知55年 something 啊，真久誒。但是伊 style 是真煩啊。啊，我知我知，伊 tapi 伊伊伊會擔只清氣，伊幾若項咧，無講真濟，伊成個。哈，伊無賣真濟物件，伊幾若項咧。哈哈，你好食啊，你好食。你伊只優秀，我若知伊只優秀伊菜。哈，對。伊就無，你娘娘人都揀食。啊，伊會熱，伊會 sambal，伊 sambal 好多淡薄咧，比較是真熱。喲。欸，阿姑，阿姑就就講啊，紅鳥嗬，紅鳥甲咱講 nasi lemak kukus。啊，伊是 nasi kukus。啊，nasi lemak kukus。嗯，nasi lemak kukus。 Bumbung lima 一間真啊好食。 Bumbung lima 是佗？佇我佇你我巴多佇 side 啦，Bumbung lima。哦，伊講嘅是佗邊嘅 island，特別是 southern side。成個成個愛 on the way 去 airport 那邊嘅。Bayan Lepas 呢邊。嚇，Bayan Lepas 邊。哦，對，我記咱去看一個，咱去對 map 個，對對對。 map 個對。咱去看，我共我食咧個，我共我食咧 roti canai 邊嘅。咁冇。 Nasi pandan。哦，哈，對對對。青色嘅。 Tapi Google Map 你去看 nasi lemak kukus 伊伊人伊人係。 Nasi pandan。啊嘛，lemak kukus 係咩物件？係咩聲？我知。住來，哈對我啫。做咩你有講啫？還是我啫？係啦，這是。 Because 我睇到我看到這個 message 我愛笑，我無講啦，我笑啦。這句這句 message。哦。哇！這好聊了，banjir。我笑。 Tapi banjir tak mau pasang abi dia in nasi lemak abi。誒，我哋 suka nasi lemak。OK，咱講按怎煮 nasi lemak，你到厝家己按怎煮？ Pandan 鹽 santan。無，我閣係一粒的薑，我閣係我都係薑嘅。八角，兩兩三塊八角。八角是 star anise。 Correct。你講講佢哋 process 你講 in the way that 人別人愛 recreate。洗落米，洗落米，了加一個 daun pandan 拔起來一個一円，了你切切一個一一粒的薑，一片，啊，別幾粒啊？哦，OK。一粒的薑，啊，一紮啊，一紮啊，一紮，一紮的薑。一紮了，你有切做一半，還是講對對對無伊？我我一粒按呢款掂掂內面。 OK，你你壓咗佢壓一紮咧係。伊個伊個肥洗肥清氣了的時，了我我這邊無青的 santan 啦，我就欲買罐頭罐頭 santan，了開了一係了是我煮是差不多四四四四四四咩？四人鬼我四人鬼講講講講四四空嘅四空嘅四講哦，OK，四空嘅配 B B B，四講係 B。這個罐頭的的那的 santan 無夠水，所以我加係水淡薄。哦，四公米一罐 santan，但無加那麼水。這個罐罐頭的的 santan 加係淡薄的水，了係掂合掂內面一個的的的半個pandan啊 daun pandan，了我係一粒的薑，了我兩三兩三塊八角。哦，誒，你你係鹽，你無係鹽下是？無，我無係鹽嘅，我咪說你欲係鹽。誒，santan 係鹽啊，係出味。淡薄鹽嚇。對呀，OK 我。嚇。你不到 report next month report 我聽看，才知道。你係鹽就係啊，淡薄爾啦。淡薄 one pinch 啊，淡薄。淡薄爾，淡薄爾可以起味爾。可以起味。嚇，成個你成個你食咧，成個煮，咱食咧。啊，pulut 啊，咩物件你 gandum 啊，煮啊，是嘛是係淡薄鹽淡薄咱去。有人啊，無 suka 伊 pandan 的味，無係 pandan 那邊的。哦，哎呦，nasi lemak 無 pandan 味，什麼無像啊？無得了哈，我我係你你煮你煮椰的物件，較濟係 pandan 是做好伊較好食。 Pandan 是人嘅 vanilla 嚟啊，pandan。是咯，對啦，咱係 vanilla。了，所以 OK OK，我明白啦。別人誒，別人有煮無像，我想欲煮咯。我唔愛煮。我欲想愛煮。我唔知。我看看你歡呼，我會記叫我講啊，三啊 sambal 人家煮啊，但我怎麼攏頂一禮講過，我未未人教我煮 sambal 啊，別個別人煮 nasi lemak 啊，這個半鹹甜你講話人家煮的 nasi lemak。哇，一半啊，係啊，一半對。啊。我是白 pandan 咯，洗米係咪咯？你係是係啊，pandan 落去。了水 normally 用 rice cooker 嘛對。水 normally 你半煮就濟，水你你對啦。係 santan。 OK，特別你 level 是對啦。啊！你說講你是你水是你水是起到，你說講你煮你對的一 line 係咪寫四公米的 number four 的 line，你哋係內內 line of santan 內 line of 水啊？嚇，something like that 啦。所以 total 是對你上嘅 number four。阿加加，OK OK。人是阿加嘅。 OK OK。阿加 ration 呢？then 了你會你了你係淡薄鹽冇去？鹽，有成白燈啲，反計煮啦。哦，就胖咯，是。嗯。特別誒，你係真食國家胖啊，你夾來炒。炒咩？米夾來炒山丹啊？嚇！哦，你可以山丹出油。你講你食食啊，你食食愛做啊。你講話，你是講係做加工啦。嚇，加工嘅講話真係愛加工嘅。你夾你米炒山丹啊？嚇，炒山丹。炒個伊淡薄成個出油啊，哈呐。伊食一半食，一半無食啊。哦，你個係落去煮。I think 伊 lemak 可以可以成個出味，成個不加物啊，可能唔使炒嘅。嚇，食不加物啊。哦。特別我家己無煮按呢啦，係啊，笨蛋。你有清炒有清炒？我有啦，有有啲啲有清炒。特別無。按呢煮，你夾你夾炒炒味啊，是夠清炒。個 depth 啊，伊 flavor depth of flavor 卡。嚇，伊咪是干只 fluffy 有淡薄 like，唔知就講啦，嚇。啊！誒，呢個嘅罐頭嘅簡單按照不食物啊，已經啊，哈咪叫咩？係個就是哪一個？已經袂不食物啊！誒。會啦，你煮煮，呢個是 fat 來個袂不食物啊。冇，袂袂袂，伊是可以 shelf，伊是 shelf 一直煮掉到啲罐頭嘅。我都是用阿瑞罐頭已經阿瑞啲係青色罐嘅馬路會。The rice 我了未？我用別行嘅，我是用下呢呢。我用 Trader Joe's 我同人講過啊。 That is the highest quality that I can find。我罐唔是彼個毋是罐頭罐，是鴨的，阿瑞啲彼個是無，伊是食食 raw 的簡單的。The rice 嗰個 in a can 哦，已經用拍拍熱落去啊，所以伊袂不食物件，所以你係 pressure cooker 你煮時吼，伊袂臭油味的。誒，我毋捌煮過，頭先我冇講。但係你講啊啊，pressure cooker 煮咧，伊會出油不食物件，係你是講？你我煮牛奶雞是特別不食物件是按怎？臭油味。我查。嗰個牛奶雞，你彼不食物件吼，咱的美國的山丹敢若賣了的，because 已經commercial 伊吼，伊下落去罐頭做，because 愛 maintain 伊 freshness 吼，已經是一拍熱落去的，所以伊袂不食物件的。unless 你買彼個阿瑞啲吼，鴨的罐的，有一種鴨的罐的，唔知予你看過無？啊，彼個爾，彼個爾，彼個是鴨的罐的，你炒時咧，你炒較久啦，無咧伊會你是講 pasteurized 啊？啊，pasteurized。叫咩啊？吼？叫咩啊？Homogenizer，something like，因為有人煮咖喱無係油的嘛，用用彼個山丹來煮的嘛，毋是？鹹人鹹人煮咖喱無係油的。你 ROD 是幾若 percent 的山丹？我是68%。18%，18%。 18% 是較懸了啦。這邊啊，你就欲過看過看，伊有的罐頭啊，真正少的 percent 本有的啊。水個了啊。對。啊，水個了，30% 本有，40% 本有的啊。我較濟去店的，我 check 你聽到伊水的，咕嚕咕嚕水的聲。 Yeah。你會使，你會知，因為你是買 coconut milk。哦，你買 coconut cream cream cream，我用的是 cream 來。 coconut cream 是山丹頭啊。伊真正厚的。我本想，我講聽，這個我到底我頂早捌講過，就是 Trader Joe's 買下，伊個山丹頭啊，伊 coconut cream 佮 coconut milk，頂底無，頂底無寫 coconut milk 呀，伊寫 low fat 的 coconut 啊 cream。當今有 spoon coconut milk 佮 coconut cream，特別伊個 low fat 的本上個是，特別我只係我逐逐擺是買 coconut cream 的 coconut cream 啊，佮伊 coconut milk 上濟無，了伊較濟較濟山丹的喎，伊水淡薄呢，伊水淡薄會得 maybe 百 20% 的款呢。但所以就 label 啊，你欲食誒啊山丹啊山丹真正濟 cholesterol 知無？嗯。但所以我係一半山丹，一半水。哦。這啲數是較較較特別你食 cholesterol 變做你的 cholesterol 係身軀 cholesterol 啊。較白係咯。啊，那看啦，because 咱用手掟山丹，哎呀，哈你是點紅咯？我特特特，誒我就 So you know the texture, whether it's 厚著清。 Yes, correct. 伊人袂滷咪是講三單。有訂有訂，你會訂個半死？訂三樓。欸，得講一個細漢時是著著到處訂三單的，你工課。我工課。我其實唔係訂三單嘅話，因為我捌做。我就整三擺，手整。對對，我是逐擺成日做來嘛是。袂肥的啊，久的時食敢若。你會記袂？你會？你會記袂？靠靠椰的棒骨，你會記袂？啊，你靠，有了有一個鐵的物件，有。欸，成個 torture instrument 的嚇。哦。一尖的，你若是無條滴靠著你手來聽。好解啊！哈哈哈哈！靠著會後悔的哦。啊，對咯對咯，你因因伊一支一支棒骨啊，拖出來頭前，然後一支鐵，按呢辦。我呢成個 torture instrument。哈哈，看成日就出鏡，這啥物物件來？我真係食個謝丟餅哦。欸，特別我毋捌用過，我毋捌用過彼個 parut 的彼個棒骨。我捌用過是，我這個我知，我毋捌家己教呀，我較濟是去買，菜店仔買。我菜店仔有你 machine 來教的，來下落邊，佢咧是落。伊兩種就教牙啊，伊一種咧就是伊家己挖起來的。看看，英國政府你看𪜶這辦，牙按呢款，頸了你扣按呢款，扣扣扣了。有一個碗佇下底你旋，旋你扣扣就會 rotate 伊就無。而且你看，而且你看，無注意拔刀落來啊，拔刀落。你就要用那扣那 rotate 的，所以慢慢撥，慢慢撥。你欲搞扣這個，你若是扣無先扣，啊，內面你按入去你會三單。哈，對。無好食。入去你會你會牙。哦，不要緊，若是欲做三單你不要緊，特別你若是欲來做做按地按地哈。啊，你會你做咩誒？我無啊，我做三單的時陣，我會著命啊！我來嘛講靠好勢啊！啥物物件？啥物件？啥物件？哦，你靠靠好勢好勢，無伊無你做毋著。伊予予伊的茶袂入去內面的茶。忙都咪靠著茶。對。啊。我我細漢時，我做我真正厭哭咧牙。哈。到伊人講袂使上危險啊！我真正厭哭。有危險就愛做啊！ because 古古古早時啊，咱是囡仔嘛，咱看成誠好𨑨迌按呢款嘛。阿三啊，哎喲，予我哭啦，予我哭啦，予我哭。了，伊伊伊講下你乖，我就予你哭啦。逐逐兜無的，伊伊伊，你叫伊叫你等啊，了人是戇的，伊是騙人。老路的。咱咱來講袂啊袂啊，當今愛到後尾啊，袂使啊袂使啊。了伊了你你就等咯，等了無了過啊，了叫伊等來，because 我的媽是蹛咧甘榜的，right 古早。啥物物件，敢若是特別用手做的，就咧咧加，敢若欲家己我按了。我較眼看咧，彼個阿三人做工爾，較眼看，了我特別共伊求著，了伊人是彼個你煮雞的時啊，你特別下咧熱水抽彼個彼個毛啊，我真正騙咯，毛殺殺啊！了伊閣伊了伊閣伊閣做伊割伊个劍啊，了伊刷，喺內面出來嘅咧，嚇！啊！我暑假看咧，阮著。看咧 operation 介嚴重爾，就伊倒頭餅伊割出來，頭餅伊炒啦，伊菜咪叫咧出來嘅啦，刷啦。哇！了有一個一個一個鹽的呢，黃色的，哇！我真嚴重了。我會知啊，人就是講我變態哦。我真正嚴做，真正嚴做。了就是 because 我是真嚴做了，了伊人就講哈，你若是乖，我就予你做。啊，了了我人閣有趁菜咯，看看有幾粒卵佇內面啊。哦。太腳咧，了彼個彼個阿嬸咧，伊我人是叫阿嬸啊，伊人敢若有名，伊人敢若是。誠細漢就來做工啊，12歲、13歲來，是我人共人白白大漢啊，款啦。啊哈哈。啊，了你若是乖咧，哈，伊就予你 special 的物件咯。哦，等我咪想看我每到對你頭毛你講到，我未我未記起，你到底你講到底江沙係咪啊？還是江沙？江沙是瓜拉江沙呀？瓜拉對，你蘇丹大啊，了我你蘇丹是大你江沙你江那邊啦。了我人是住咧山咧山頂，但所以我人彼邊誠少唐人爾，甲了是越南的。哦。咧唐人甲了是共我人做工的。哦。你你會講，這是你講的厝，還是你的爸厝？我來講，呀。所以你講嘛是誠 influential 是 businessman 還是啥物？我講是較紅毛冊，啥古早我講啊是共咧紅毛做工的著。哦。伊毋是共紅毛做工，伊是。伊是啥？你知古早攏是賣樹奶的嘛？哈哈。我講就是去共咧咧唐人咧，真阿伯的，彼个共了細細來的咧園區的人啊。啊，啥 negotiate 伊個伊個伊個樹奶了喲。哦。了伊 bundle everything 了，一直賣予咧彼個彼個 British government。哦。了呀，了我講是袂曉講 Mandarin 的，我講是紅毛冊，紅毛西。特別娘娘啦，會曉講嘅話。啊了呀了，我媽是檳城的人，because 伊伊伊伊伊買教伊嘛，伊教𪜶別个查某，了伊媽無 suka，伊媽伊媽是娘娘，了伊媽愛予伊教𪜶一個娘娘，嘛是去檳城回人咯，呀，了我媽伊嘛，伊開始了伊的伊後母啊嘛是愛 get rid of him 咯，了嘛特別教𪜶予我我我講，了嘛教𪜶去江沙，教𪜶去江沙嘛特別去住咧咧啥，上加住咧甘啊，你看啦嚇。了你了你的你的啊講讀冊是去外國讀冊？啊，我講讀冊是到底佗落？伊伊是紅毛紅毛 is because 我等邊白啦會蘇丹啊，佇彼邊啊，了白啦會蘇丹，佮了是伊的囝，佮了是England 的的的人來教嘛。了我講是共人白白去學堂咯。哦。所以我 cousin 人佮了讀冊細漢時，佮了是共蘇丹的的 royalty 白白讀冊個。哦，別講就知講你。我咯，啊了細漢時你會使參啊，了隻大漢了就袂使啊。哦。 because 囝的人是教你嘛。了伊無教。啊，我媽就是逼著教𪜶就是按怎咯，because 我的舅啊，的 classmate 是蘇丹的 cousin，伊 suka 我媽，suka 我媽了，我的公囝，了我的公講較快予伊教𪜶咯，了了就較會放聲啦，講我我查某欲教𪜶啦。哦。了啊，了特別了我爹是彼個我的公司了的時啊。了伊嘛是 World War 咯，了伊 rubber plantation 個了著 bomb 個了啦嘛，了就你你樹奶你愛樹樹奶園你愛幾載哦，13年吧，你才會才會割的嘛，了嘛無鐳哦。哦，所以佢了 after war 咧變做伊個教會無個了現款。呀，了我媽講人是我媽是袂袂袂袂進去帶囡仔大漢咯。哦。我媽講實在是伊人伊人伊伊伊教𪜶入去的時啊，彼個是真有鐳的啦。啊。我一去了時啊，了就無鐳去咯，可是伊鐳了是袂用啊嘛。啊，樣使彼個金蕉鐳。啊，金蕉鐳。啊，了了，你你會你講你講阮遮較早八十位嘛？你講較早死咗。呀，我會講，呀，我會講，啊，我講是，I think 是毋知是共你你 British Bombay 人做工，曉毋知？了伊看病咧是，彼個伊個伊人伊伊個伊個著 TB。哦。伊呀，了伊要翕翕了人，I think 是伊毋知 medical care 啥物鬼啦，了人叫伊去印尼去蹛咧，毋知咧。你你知你 British 人著 TB 啊，特別去蹛。啊，sanatorium。 sanatorium。嚇。蹛了伊死啊，嘛無轉了。哦，所以一頭，哦，一頭大邊蹛甲伊伊伊伊過身啊！伊蹛伊過蹛邊久哦，before 伊過身。 I think 是兩三年啦，你看啦。哦，無久啦。你是驚啦？伊伊把伊只伊伊把傳予人，所以伊咪伊咪到條邊蹛，特特別人改啊。無，我諗無人去，because 伊伊個彼個 hospital 伊 standard 個了是上個你 British 嘅 standard 的嘛。了彼個彼個位啊是，印度你知啦，彼個古早你你 French 啊，你 French 啦，你 English 伊人個了去彼個世界啊，啥有咧住印尼，有咧住 Thailand，嚇，伊人隔了你大粒人啊，你阿嬤啊。哦，也是大邊，大邊 hospital 大邊大。哦，recuperate。你個 sanatorium 伊人是啊，for TB 嘅。啊，對咯。一大一大邊啊，伊空氣啊，咪個了誠好啊咪。嚇，air 伊 air dryer。了伊愛伊知講伊袂伊袂活了，伊上愛轉來啦。了伊人欲去濟船咯，了伊人共伊講，伊講伊會轉去，伊伊會甘願佇厝死。哦。伊就欲 arrange 咯，tapi 我的媽講，before 伊人會 arrange 啊，我會講就死啦。哦。你你你你媽有通去看伊哦，大邊，伊大邊哪裡？哦，無通去。我的媽15歲啊，啊，當人十五歲就交緣了咯。哈。了，欸了了，伊伊你公司是幾歲？你無30幾歲。哦，少年個咯。所以你講嘛，了紅險你你你伊個翁死了拍戰了的時，伊就家己就家己 support 你 family。呀，because 伊人個人活佇上一間厝的嘛，right？啊。了祖啊，我的祖是，我的祖是彼個額懸的著。你上家，你知啥啥？我人的 family 彼邊，我的祖啊，伊是查某會誠誠有料的查某，because 伊翁是誠早死了的。哦。伊伊住彼個江沙唐人的 community 啊，誠有名。哦。了，伊上個我媽教伊的時啊，伊穿 tiara 的。哦。 tiara，了，舊舊我人是無啦，because 伊伊社會就袂個了啦嘛。哦。嗯，金器啦，即係你娘娘人的，係你 tiara 係啊。嚇，伊伊伊伊伊 tiara 穿 tiara。阿 John 阿 John 的媽是最有的，啊有類啦。無無無，我無我媽無。我媽是廣生呢，不連廣生。廣生了啊，是 jewelry 咯，無無啊，無無，彼個咩？無 button 嘅。哈哈哈。平常時嘅 button，啊，平常時嘅料啊是金的啦，然後出去穿毋知啦，你藍色啦，你青色啦，你蝦米個料，你反正物件。啊啊啊！了你你媽你媽的邊是你媽佮你爸邊是爸爸娘娘來啦？我媽毋是。哦，你媽。我媽我公是本是佮阿嬤做工的，本是阿嬤師，本是袂曉讀兩冊。我講是彼個 cinema 的 manager 來。哦，蝦米彼台？啊，Rex，咁一個 Rex 來啦。嚇。了，只要你知你收單啊，規日你阿嬤來，你收單就欲做請的嘛。嚇。了，我若是伊請的時，就欲叫教會曉會曉講紅毛話的人嘛。哦，哈哈哈哈。了我講啊，because 共你紅毛做工，because 誒，結果是紅毛的的的的的頭家嘛。嚇。了我講就欲去共人做遐物件咯，了了我我我我爸咧，伊人來查埔個了是上個單身求求咧讀冊款的。嚇。了我外公彼邊咧個了是大拖。了呀，咧 rugby player，rugby player 啦。對，了是啊，伊我講講到騎馬拍波羅哦，了就是你是你買吧？嚇，就是 because of 按呢款啊，我人細漢時啊，無蝦米趁出門就是按呢款咯。Number one 是毋知啦，古早人頭殼無相的啦，無 suka 無 suka 查某出門啦，無 suka 老頭腦啦，老頭腦嚇。按款咯，了我是無相啦，我是驚出門咯。啊。呀，你逃走，你不逃走。我真細漢就出出就就就愛出來啊，because 我愛放聲嘛。我只有放聲。我13歲啊，我就我就出出出來出來啊。我我就莫帶出來。我我 mother 細漢的時講伊去學堂啊，行落去學堂啊，行落轉來啊，轉來是伊蹛啊，丹絨道講啦，較久一個 convent 的就丹絨道講，落去無啊？得落去啊？也對來是條過海墘的。 Tanjung Bunga Convent, Tanjung Bunga Convent。 Tanjung Bunga 我知哦，我知，你是我 Penang Swimming Club 邊啊？當今當今起當今起這個哦叫啥物啊？一 condominium 佇遐邊嘅。哦，我唔知。我應該知，啊，這我唔，我知唔知？好真久誒。 Tanjung Bunga 伊個伊個伊個，你知咧 flyover，你知當今 Tanjung Bunga flyover。我知。來當邊。知。我邊 swimming club 邊啊。啊，swimming club before swimming club。哦哦哦，迄個你 Penang Swimming Club 位啦。邊嚇。 Before before before。免是 Chinese swimming club 啫，other swimming club。 Penang Swimming Club。 Swimming club before 嘛，我咧 flyover 咯對。對對。但係 flyover 都冇行過 flyover 誒。伊只個較懸呢。哦哦哦哦，伊山路來啦，伊山路來啦，哈哈哈哈。誒，有一間油泵喺邊，Esso。冇冇冇冇。威西九邊。啊喂。 Before hillside, before hillside. Before 你是到倒來，鋪鋪回來啦。鋪鐵鋪鐵。 OK。 Before 西九那邊有一個 apartment 真係懸嘅，變 blue color 嘅。嚇，我唔知邊。就人家家較較較較貴啊。 OK。 Before Penang Swimming Club。叫啥名啊？嗰邊。 Between Penang Swimming Club 佮 Chinese Swimming Club 嘅。對。嚇！了就是啊，你在你行佇遐邊彼個路的時，伊較久有伊伊彼個啊，彼個 flyover 毋是 flyover 啦，it's like a 較懸的路。 Elevated road 啦。哇！伊伊伊畫彼個Malaysia flag 那邊的路。嚇！對對對。嗯，遐邊啦，遐邊的位，遐邊 that is the convent。對，我知啊，我知啊。我知啊，伊到底落，伊就愛落去 beach 哈哈哈，一直到底 Penang Swimming Club，before 到 Penang Swimming Club 係一格就是，伊還記，我知嚇，到邊睇車？我講，我係 mother，我係 mother，伊去學愛對來啊，sometimes 是囡仔，查某囡仔，來來頭下去。just walk in the water 啦，佚佗水淡薄啊。伊講伊袂使學，伊 mother 在，伊是講 mother 在丟咩丟拍。 Dangerous 啊！無毋是，伊是啥查，that's 來啥愈著查某款。哦，查某袂使來按呢，啥真彩真彩去𨑨迌啦，按呢 casual，袂使按呢 casual。菜店仔本袂使去啊，菜店仔本袂使去。啊，袂使出門，maybe 我普及嘛。袂使出門。伊伊個有可能是你你好嘅一行你就 kidnap。無啦，我唔會啦。because 我是特別我的 family 是無怎的人來做，我是無怎的。伊是娘惹款啦。呀，我是娘惹真 strict 的，actually 真濟物件真 strict 的。呀，了，古早我人細漢時啊，上個是 because 講濟物件，個了我人免去掂的，like 分好你去掂啊，你免予錢的，你 just 共伊講啊。講講講破話，係寫到 credit。寫到冊內面的。嗱，了。because 袂使去 kopitiam 啊，我人愛啊物啊，我人徛佇咧對面啊，我掖咧手，像我爹有生理嘛，了你徛佇咧對面你掖手啊，咧 kopitiam 人對叫伊家己當仔來哦。哦。了提 order 提 order 了，伊就寄來予你咯。哦，但是你有有淡薄有淡薄地位人會做按呢啊？對哦。無啦，我的媽都無無講有鐳人啦，我的媽特別我的媽嘛是小按呢按呢。感覺我人毋是講有鐳人啊，特別有地位啦，是講。呀，但了我的啊，了古早的時啊，你知古早的人啊，嗯，你若是有名聲，你袂使出去外面做工的，你就是落勢。哦，對。你袂使佮人講，你嘛是誠艱苦。啊，不要人看，這你特別有 show，你特別有有 dignity，有 dignity 嚇。特別 show status 淡薄。呀，了我的媽無辦法嘛，because 伊有五個查埔，right？我的媽20幾歲爾，就是無紅啦就。because 伊的我的公啊，大我的媽，I think 是差不多十幾歲，我的媽講啊，我的公都莫教𪜶，以後伊會媽啊逼伊轉來就，because 我的公就是啥佇彼個 Southeast Asia 啊，伊彼個 British government 轉伊來轉伊去個了嘛。哦，伊是規個伊規個 Southeast Asia 走來走去啊。嗯，了伊逼伊轉來啊，逼伊教𪜶咯，逼伊教𪜶了，伊只教𪜶爾，我媽講伊就伊就伊就就 DB 啊，伊也伊是少年家啊，伊莫伊莫教𪜶莫結婚嘛。哦。我媽走落，我媽走落，走去檳城，走對檳城啦，走對檳城了，伊伊娘閣叫我講轉來，了伊講這兜袂使啊，就欲大腹肚，嘛你會使走。哦。啊！你轉來，我媽講的，就聽我計計計去線爾就，伊逐逐年轉來啊，伊大腹肚啦就會使走啊啦。了伊逐逐年轉來，伊生一個囝，生一個囝。所以佮你講無咪有感情，就親本啊，就就無佇。因為佢就無佇的，了時伊個我的伊生到咧第五歲，咧第五歲是一個 baby 爾，伊伊翁就死去啊。哦。幾歲爾，伊就無翁啊就。啊。伊做粿來賣咯，了。伊做粿來賣啦，because 我媽講教做粿，伊粿個了誠出名嘛。了伊嘛是啊，滿粿啊，人人教𪜶啊，伊就做咧娘惹粿、娘惹物件，個了我媽講教做的。啊，你個無對啊，你？對。你嘛學對？我媽啊，我媽是共我想啊，like 無啥物 suka 做咧查某的物件。哦。 Tapi 伊教𪜶了時，伊無辦法，伊就欲伊就欲鬥跤手啦。我嘛不會曉煮，毋是講袂曉煮，tapi 伊是無興趣煮咯。無興趣。 Tapi 當今我姨啊，我姨啊，伊開咧娘惹 restaurant。哦，佗位，佗位。江沙 hospital 對面。哦。 Because 我 family 個了是古早是，就講了無物通出去食的，是你是啥個真正真正凄慘無，你閣通去外面食爾。哦。了我我我我的的 experience 個了按呢去外面個了是，我我我13歲過啊時啊，放生啊，啊，我我無你閣通做款物件。欸，了你到底你你按怎讀冊？到底你到底江沙咧，走去平華讀冊呢？我無，伊我我人住江沙，我人會 hometown 是江沙。哦。了呀。欸，你你媽是檳城人？無，我媽本是江沙的。哦哦哦。 Tapi 我媽是檳城的。哦哦。了檳城的。啊。我真正我是 family 是按呢款，個了是爸爸嘛做生意的，了新加坡佮檳城咯。了新加坡了做工的人是佇檳城佮新加坡，了新加坡佮檳城本的是啊，新加坡的親情嘛，舉新加坡的生意，檳城的人嘛檳城生意咯，按款分咯。哦。了我的媽就是無半項了嘛，because 伊翁就死了。啊。了是啊，伊的伊伊嘛是特別做粿啊，咩咩來來來賣咯。啊。來賣來賣啊，是嘛是伊囝個了嘛，按呢一個做，所以我的囝無 education 咯。哦。呀，無無無 education，今日頭一個後生有 education 啊，佇中齡咯。哦。了了無了，我我我囝是讀到五五年級爾。哦。講你第三佮第四佮第五去讀大學啦。哦。了，但無辦法啦，就欲出國咯。啊。人是按呢款嘛，你若是愛了，because 我我了了伊人大漢了，伊人家己家己有家己的物件，你看咯。哦。娘惹人是真正 strict 的。我我 mother 我 mother 佮伊的 sister 袂使搭 bicycle，袂使游水，伊人袂曉的咋，袂曉搭 bicycle，袂曉游水的咋。 Tapi 我我我爹咧，我爹無 suka 按款物件，我爹感覺伊人一會無鐳咧時啊，真正艱苦，because 蝦米攏袂曉嘛。 survival skill 啊，袂 survive。蝦米攏袂曉。了我爹，我爹，我爹學的物件，佮了我是，because 我人對面有一個唐人啊，伊是 big rubber plantation 本啊。了我媽共伊的某講，伊講，你知我查埔人死了啊，我的囝啊，啊，無無無翁無查埔人教，我我予你，我我予你大龍帶我的囝啊，做啥咧？人講 peon 啦，是 office boy 你看啦，有早無電話無半項的，你愛物件你就欲叫一個一個囡仔踏跤車去做物件啊，呀。了伊講伊伊講講你干會使，你你可以食 lunch 就會使啊。了若是我的囝𠢕咧，伊就曉學著伊生理的物件啦。若是伊講咧，伊家己無辦法了咯。Because 我了嘛，當今。啊。了我會聽講啊，伊伊逐逐項伊學啊，伊啊伊字個讀係咪個了？是彼個有類人會會後生啊，伊是伊人是古早的人是請 tutor 的嘛，啊，會 tutor 來教的嘛。了我我我聽逐逐知講伊的厝無鐳啊，伊是若是伊無家己做家己發展啊，伊是無鐳啊，袂出頭啊。了伊若是伊頭家無叫伊予 message 時哦，伊嘛蹛邊聽。哦，哈哈。對著伊個頭家會囝讀學冊學物件啦。了你頭家囝是無用的笨蛋的。了，到時我囝見學啊。伊也是你囝幾歲？我囝彼時啊，啊頂是9歲，可能8歲9歲。伊是第大啦，係你吧？第二，第二。第二，哦。呀，了我我囝講啊，了伊生理啥物，了了伊大漢了時啊。伊啥十幾歲十幾歲啦，囡人大人講話，伊人毋知囡仔聽著嘛。了了，彼個頭家啥，你知啦，來賣樹奶啊，你是講 OK 啊，啥一斤啊，幾鐳啦，咩咩，你無說了是古早是寫 message。了你去 deliver message 了，because 了你喙就欲真正捌啊，伊捌你才會叫你做啊，款的物件嘛。了我也喙真捌咯。你逐逐到聽人講啥物物件了啊，伊轉來是伊共咧頭家講，咧頭家真 suka 伊。哦。佢真識嘛，了伊會知講啊。會知啊伊。呀，了有陣時啥你愛賣17、17箍，抑是啥物幾鐳，了你愛 negotiate right，了伊較大漢淡薄咧是伊個頭家予伊淡薄leeway 啦，啥你會使 negotiate 17甲18啦。若講十八 OK，若是十袂過了，你袂使啥物款咯。了我聽到大漢了時，伊共咧頭家講講，我莫共你做了，我家己一收鐳啊，家己拍點啦。了頭家叫伊加大幾年，伊講若是你加大幾年咧，我就我我共你公司啊，你嘛較較較濟本錢哦。哦，哈。啊，了時我的爹嘛講 OK 咯，了就是我人搬搬去台灣。搬去台灣了，搬去北海了，蹛檳城，但我是蹛檳城啊，伊人蹛北海。啊，哦，你另外蹛啊？你個就是蹛。我當然對面咯，本是一個親戚，是我的我的我的舅公。哦，你蹛當當你對面所嘛是是個，淡仔就是講你是蹛當你對面啊，所當啊。嘛是我咯。哦，你你講當對啊，喂，俾你講把聲就告訴我。即係那個 nasi lemak story time 就是啊，我我當時我啊，莊林對面，伊嘛是一條天橋人行過，當就我就寫天橋過去對面，咧對面彼邊因為一個 bus stand 咯。所以我一道是我啊等巴士，逐擺是等巴士，你是彼邊等無著，你就走到三角影的位，你走，你就是等巴士無著，你走去三角影位啊，三角影位啊，共趁去巴士嘛。所以我就佇佇啊，我去到彼邊啊，我就舉，你在讀冊中年時，我就舉一塔的冊，然後舉彼個。有一成個物件 band 那拔掉，啊對，我較大咧。然後我就去到啊，時我朋友就走慢哦，我走到走去到巴士吼，我就變起看，欸，差毋多愛到特別真遠個，我加加拍倒我冊包到佇彼個巴士，倒倒，那時我閣抾抾抾抾抾，慢慢慢慢共食點聲，共來個起巴士，我會記得邊先，彼個巴士呢，啦我加加拔倒冊。啊，了我我我逐逐到，我我。我感覺我我這是像像 restrictive 啊，我大了我真苦啊，了我 rebel 我莫哦。了我了我共我爹講，了我爹一道伊我猜猜線，伊講 OK 啦，because 伊講 OK 啦，若是講你愛去 England，就愛去 boarding school 啦，愛去 Australia 不愛去 boarding school。了伊講美國袂使傷濟錢。了時伊伊伊講你講，你若是有才調會會揣著學堂啦，啥物啊 visa 啥物啊，到時我是開職嘅，你毋通叫我共你做。我嘛是家己做，了伊伊伊無辦法，我我我趁著了啊，當今是就欲開職咧，伊了我職了我伯人，我有一個伯爾啦，我職人了袂使啦，袂使啦，伊伊袂使袂使，我爹講無辦法，了我爹共我講啊。你你若是你共我蹛甲十幾年啦，若是你無學著啥物是對，啥物是錯啊？你是你你教時本是無用了嘅，所以你對做啥物物件，trust Luna，trust Luna，呀，按看，咁咪來咯，咩事啊？銀行啦咯，你經都一間。你唔是在正是讀 high school 呢？16歲。呀，我讀平華咯，讀甲平華。小學本平華，小無小學無，我小學我是住喺馬來西亞。了我是本本正是特別去讀咧紅毛冊的咧 convent 的，台灣 convent。了台灣的 convent 是個了是紅毛的，紅毛先生個了咧。小學有讀唐人冊啦，啊無你乜平華乜來 survive？都是啊，所以愛開學了的時啊，我 because 我家做生意伊捌誠濟人嘛。了有一間人的伊是伊的囝婿，就是彼個 Minister of Education 佇 Malaysia。了伊共我聽講，伊講袂使，伊講你看你兩個查某，唐人話本袂曉講。伊就講大家講紅毛話嘛，carrot 本袂曉講是啥物物件，誠誠濟話袂曉講。伊講欲予你啊，菜頭。伊特別予你查某第三個啊，特別去讀唐人冊。了讀唐人冊咯，了就我了了我伊人可能講啊，彼個唐人冊你是大漢，是變 communist 的啦。我話嘛，你知啦，你古早人是想講啊，low class 的人較讀唐人冊，就 high class 哈哈讀紅毛冊，對對對。了我就是想讀 citizen 那款咯。了欲去讀咧唐人冊，了你先生閣見我，了你唐人冊啊，就是彼個你知咧 Communist Party 咧金兵哦，金兵的啊，金兵的 hometown 來咯，金兵細漢毋是大邊讀冊。了伊人了誠見我，because 伊人感覺啊，because 你的家是啥 different class。 Side with British 啊，冇使。了真正見我，真正見我，了無辦法咯，我我是讀讀讀讀讀較出來咯。嗯，仍然讀啦，有你經這邊 Canada 是，你來 Canada 你讀到 university。 Canada 是我 research 的時是一個彼個 Commonwealth 啊，你18歲 below 啊，你免蹛 boarding school，你你冇時間啦，呀，了你今日一個人寫一個一個講，我做你 guardian 你就會使來啊，你免去 boarding school，Australia 就袂去 boarding school，England 就袂去 boarding school，Ireland 就去 boarding school，呀，because 我的 cousin 個了是外國的嘛，了我莫去，because 我去邊啊，伊人個了斷我嘛。你我再經 guardian 啊，你來 Canada？我來是啊，school 講咯，若是你無 guardian，伊人叫一個先生做 guardian，做 guardian 咯。特別我姊蹛 U of T 啊，較是彼一時。了我姊做我 guardian 做到我18歲咯。了我 U of T，了唔係，了我去 Guelph。哦，你去 Guelph，我係記得去 Guelph。你頭媽講你蹛新加坡的學堂讀冊啊，convent？啊，無，我姊讀 convent，我讀啊重症，唐人學。重症。哦，重慶我知。重慶。因為 convent 新加坡是我哥加冊那邊的。是啊。呀，古早時啊，我嗰陣時我毋知，我想講你 mother，Reverend Mother 啊，是彼個第大粒的人啊，Mother Superior，because 伊人 Superior Superior 嘛。了特別是啊，我去讀兩冊咯，了我媽佢佢認我，because 欲寫烏目。哦，calligraphy，calligraphy，哎呦。趣味哦，你告訴這裡打，我計歡喜你揣著我，我該聽到呢這裡打。 historical。你拉薩你講話只數呢，當今。係咯，無無就 care。我是會啊，特別啊，那我是按呢款啊，特別對人對人講。係咗，這個是誠慢了。啊。哦。會哦，就是你有人講的無像啊，你真是有人開喙講話吼，伊會較順的。你若是笑爾，往時你講是著聽。像我對馬來西亞是嘛講雲南話，我腦內面我想講欲加加咧人拍殼，我就出來是，著聽。直突㗎啦，成個袂芳屎放袂出。加力加力。啊，特別我當時講福建話講咧，我喙誠誠疼喎。誠酸。誠久話欸，你你這麼說？你講嘅話有你係冇話無用到嘅 muscle，你就係當用到。但應講當人話我上擺換工啫，我閣換工換去彼個 HSBC 啊，了聽講話。係咪？哦哦，你換工會聽聽聽講當人話，你會曉講 Mandarin 個當然。欸，特別我嚟我係 Mandarin 啊，是啥？久無講了啊，我會曉講，特別啊，講了啊，毋是講彼個 high class 的 Mandarin 啦，成個係普通的啦。我成個我講咯，成個你想馬來西亞的當人講的 Mandarin 啊？巴沙。是哦，成個我人講。較我台灣啦。哦。哦。較我台灣，because 我蹛學堂古早。我講有台有有有福建腔的咯，吼嘿。我這邊我講唐人話嘛，了知啦，這邊做工彼個，只會看到 Asian 人袂曉聽，叫我去做 translation 啦。但係 Korean 的本叫我去做，我共伊講袂曉。了了了，電若是講有台灣的人啦，啥物啊，哈了嘛是見共人講咯，了有有咧話我袂曉嘛，叫伊人教我咯。像講我共人講話是是講 Mandarin 啦，特別 documents 個了是紅毛的 documents 啊。嗯。了有陣時啊，有像有咧台灣的啊，伊人來這邊較久了啊，伊共我講有陣時聽我講甲按呢艱苦，叫我講無，我講毋要緊。嚇，我們先來，我們先來，我這邊我我我是講去傳，特別就是我共，但做咩事我做定定的 link 曉，就是因為我袂逼我家己講，就對我頂到也講話，因為我講共我我共這就是講的啊，維我我的定的 link 曉，是因為我我個咪講嘅成日講共，我到這邊講有當時共彼個香港的人，還是不台灣的人，還是共共新啊，不是台灣，還是中國的人講啦，伊。我我會共人講的時，我會成日講，會講較準，特別你講，但馬來西亞聽樣聽無明，就毋知你講物件。所以，所以我我特別揣位來用我頂到到底學堂講的的華語。了講講成成個頂到我到底學堂講的時，共我朋友講的啦。怎麼拄著我朋友的時候，轉去馬來西亞時拄我朋友的時啊，即係拄著講講無用福建話來講，又講華語講話，本會特別。啊，有阮家己的 style 咯。呀，無相的，像個你你你啊，中國來的啊，伊人講話啊，彼個北京的啊，伊人會講有閣無相了的。 Sure。呀，伊人伊人講的時啊，啥我會曉聽，特別我 usually 我我莫共人講，because 我聽伊人講啥物嘛。哈，你後尾個知影人講未啊？哈，然後了我我我會知，我我會知人伊人。我 sometimes 毋敢共人講，我共人講的，人成講我會𠢕講的，直直共我講的，是我袂曉答伊喎。我 actually 伊人是會會曉伊按怎講啊？伊人會明白普通話。我人講普通話是無，是袂。欸，伊人講 OK，伊講你就 OK 啊，伊就共我講 OK，特別我家己，特別我是想袂著啥物，我想袂著伊字，伊 grammar 我 grammatically 真正薄了咋。 所以我特別 sometimes 伊個字本用無相的啊，無像中國話咧，無相人無相的，嗯。了了有陣時我是共人講紅毛話，了伊人共我講 Mandarin 啦，上個咧八十九萬。哈哈哈哈！是啊是啊，我不能咧哈，因為我會曉聽嘛，我會曉聽人講嘛。了我我嘛是，伊人共我講我明白，但我 answer 是話 answer 用紅毛話。是啊，我就我這這這，我有影我就共你講，但我未讀，等下冊我就是無咩無咩。我愛問你人，哈，我愛問你人，前面是 Mandarin 佮福建話，伊 grammar 有影是也無相。嗯，對，因為無相 language 嘛，無相 language 是所以會。你知做咩事？我我毋知，我捌佮。不是不是，哎呦，我遮講你欲對去往的彼個檳城福建的 museum 了，佮知講你家己 language。有無相的，無相的。他我細漢的時有補習 Mandarin 的。哈。啊我毋知就是我未曉啦，後尾是無補習啊。你想講你會曉講福建話，你對曉 Mandarin 你袂？哈，特別我 baru 個 realize 到 this year 啊，baru 呢，嘅就係講原來福建。喲，天一地，對對，就是啊，哎，反正咱若是你有機會對吼，你會使去彼個 museum 啊，你邊咧福建。伊人有 exhibition 嘛？exhibition 你共你講講啊，做做做啥物事人嘅嚇，做咩事做咩事咱福建話會變做 dialect 去，你知啊？我知。嚇，所以彼邊去你個，咱會知講明白講做咩事，因為人遮濟人講咱 dialect 是。中國其實是佮了人講 Mandarin 的，了佮了別个話，佮了就是 dialect 來，其實唔。伊老人呢？啊，老人的伊伊先人嘛。老人呢？特別咱遮濟人，真正濟人滿是想講按呢款。我是我是最近我無甲發覺著，因為我有參做做邊咧福建的吼，了有參加成個阿龍啊，是人佮了彼個袂袂 preserve 這個 language 啦，我無較 understand，我講真正濟物件 make sense 就當今就是我因無夠破過來講是。啊，你是阿龍嚟哦？阿龍困起啊！阿龍，而家白白眼鏡，人講係 Mandarin 啦，你你是北中國北北邊話，邊邊嘅人啊，佮南邊嘅話人啊，佢講無相啊，就上個人講林子剛啊，right，人講來，彼個是北邊嘅話來，because 人。男嘅啊，咱是講湯。你無看你跤咩？啊，咱係看你跤。了，彼個 northern 嘅啊，伊人是講羹羹羹。所以看伊啊，你就會知講啊，伊個伊個伊個物件是啥物款了的。像咱像咱啊，台灣本是有有淡薄無相，像咱叫叫台灣啊，伊人是叫太太的嘛。啊，無係是講太太。呀，太太。然後你若是中國的人是叫老婆的。啊。呀，像這話個了了了，usually 啊，上個 sometimes 有人上個。叫老婆咩？我我我的同事叫愛人。愛人。呀，愛人。有咧話講了無相啊，然後 usually 啊，我聽的人講，我就知講伊人是佗來的。哈。 Yeah。伊隻手邊，咱咱會這了伊伊，若是講大你到底中國已經有按呢無按呢這無相的物件吼，所以到底變做到底人的唐人的話吼，去到去馬來西亞吼，咱唐人的人，immigrant from 中國搬去彼邊人用的話，閣較閣加一個例啊，啦是閣參著人的番仔話啊，啥物物件，所以變做咱家己的語言，特別哈變做檳城福建去咯。特別我有啦沙著啦，有這濟人毋是講對人家己的的的語言較有興趣，特別檳城的人吼，somehow 啊，somehow 吼，伊毋知我毋知啥物事啦，是你共人的人的 language 啊，人的語言參加檳城南面的文化，你變做成個腦咧參起來是真 nostalgic 的呢，變做伊伊寫檳城佮伊的福建吼參做成 bonded 做一下遐咋。是哦。所以成個你講檳城誒，檳城的唐人啊，袂曉講福建話，對我人的年代人看起來是真正奇怪的。係咯。They lost their identity。哈哈，because the language is part of 人的 identity。我是客人本好，特別我對我講福建話佮福建話對我較重要過客話咋。我是 encourage 人講伊人家己話啦。啊啊，because 檳城福建是係你位嘅話，近那邊檳城有啊，對對對對，所以變做變做真正真正特別去咯。特別我你台灣人。伊伊伊伊人逐逐兜 suka 聽我講福建話，伊講你講福建話成日是佇唱歌呢。啊，這是人講的喏。伊人嘛講的呢。這是人講的呢。是講啊，咱咱咱的檳城福建吼，講話較用皮講，因為因因為台語咧講話較無用皮講，皮講聲。皮康皮康聲。用皮講啊啊皮康啊。欸，我唔講皮講的，我唔講皮講的。皮康。鼻孔對啊，毋是咩？毋是鼻孔咩？有的人講鼻孔。鼻孔。哦，鼻孔是這，鼻孔是你鼻。鼻孔是 nose 嗎？這是你鼻孔。有的人講鼻孔，有的人講鼻孔。孔。無鼻孔是這個啦，鼻孔是彼個孔，彼個孔。哦，是咩？Nostril 是 nostril 是鼻孔啊。哦，伊有分安尼啦，意思講。奇怪，真係有人講鼻孔，有人講鼻孔。有啦，特別有本有人講鼻孔，成個當做規個鼻孔起來講是叫鼻孔。鼻孔鼻孔不像。噪，你是噪音啊？噪音。咪咕咪咕。嚇嚇。啊，這本係細聲嚇，490。490嚟啦。490嘅細聲。係咯，會聽無係咯。哈哈哈。好啊，多謝。啊，當今我人嘅話題，我人嘅話題是蝦米啊？我話題是 Nasi Lemak story time。係咯。 Nasi Lemak story time，我比較 interested 伊個事喎。係啦，伊個事好聽嘅哦。嚇，我 interested 伊個事。然後，哎呦，特別，哎呦，死啦！咪小打一下，即係啊，每一特別一下，啷變年已經是6點，差唔多7點啦。你看這韓國貴了咯。係啦。貴啊！伊韓國就頭出啦咯。黃金佇檳城是5點半了，5點半了。哦。5點7個字，7個字了。啊，OK 啦，小。明日就叫咩？分分明日分分分鐘，分鐘，分鐘，成個5分鐘，五五 5 minutes 咯。英國中一包個一包。咱快食，咱快食。你無食飯啊？你無食飯啊？有啊，食了啊，大媽。食了。大媽食啊。大媽你食咩啊？未記啊。食幾？哦，阿嬤食，阿嬤食，伊食一根擺。我就是食三個煙呢，那個肥啊，那個落去啊。啊，那個改餐嘅。伊未肥哦，英國中哦，這間少未肥哦。有啦，我有啦，我有肥啊。冇啦，我有肥。伊諗殘夠水。包啊！廿你肥啊！欸，咱講啊，咱講人生食未肥啊，啊，幾若個 expression 福建話，你講？啊。南產李李南產教授水掉了。李李。頭頭家人不李骨。李李啊。啊，南產教授這個講啊。咩是南產？咩？我無明白嘅咧。南產。我唔要，伊無明白南產教授水啥物意思？哦，南產是。咩是南產？雙。哦，裝嘅聲，你讀讀是裝嘅聲哈？讀讀讀。我是我，sorry，是我。南產搞索水啊！南產，南嘅產啊，產都就在米嘅切嘅產啊。你大嘅大人唔知啊，產在產嘅人啊。產在在。南嘅產。南呢個叫南產咩？南啊，南產，南啊，無無水嘅啦，無水大。成個 weak 嘅啊，有南啊，南產。哦哦，weak 啦，南嘅產。就縮水。啊，所以有那直直試，你直直試，直直下水，直直縮，直直水，直縮個啦，特別閣未肥。我是我是叫阿漢阿漢是叫飼料米叫啊啊。飼料米還是肥湯還是？蝦米湯？蝦米個？肥湯？肥湯肥湯是叫叫食肥人就叫肥湯。啊，叫食出嚟。啦。我聽我那個就是叫三。三小三個人是三比八，聽過無？啊，三比八，三比八我毋捌聽過喎。三比八，三九九我都捌聽過啦。三三九九，我三比八。一個三，一個三的人三。三比八我毋捌聽過。個係咩個啊？欸，白子頭，白子，我欲做一個 show 是成個人講人的福建的 expression 啊。成個人人人成個人 idiom 哦，人干那福建話夠講咧哈，人變福建話講咧，成個講人講啊啊飼料味啊，那款 expression 咋？啊，我知阿 John 啊，啊，檳城福建有兩種檳城福建，你知？一種檳城福建是按呢兩樣人講的檳城福建啊，啊，我的兩樣 community 無講的，你知？哦，啊。所以啊，有真啊濟物件啊，我明白啊。嚇，explain 者。嚇，講講。 When because 啊，日日我佇共我的 friend 講嘛，有時我有時伊問我，伊問我一句話，伊講按怎按怎講中話，你你福建話。啊，無上個其他嘅，你講，了我講，I think must be Penang Hokkien influence 啦。哦。了了時下了講起了無你講。係咪咧？係咪係咪話咧？係咪話你會講出來什麼 example？你講什麼？example。是我會未想到特別。特別我知有嘅就是成個講啊，我有個人人成我我有個寫慘嘅字，成個講番仔字，成個講有個四步，然後擼擼然後啊嚇。啊，四步。對對對。啊，無就斜步。啊，斜步無寫。斜步你知唔知我食字？食硬菇，伊人講硬菇。嚇，硬菇硬菇。我未擼，我未擼。嚇。你是叫咩？你。嚇咩咩？嚇咩咩嘅？N K N E E 啊。啊，面是綠嘟。啊。卡達烏。卡達烏，卡達烏嚇。嚇，卡達烏。卡達烏，特別卡達烏無聽咧，是講福建話呢。卡達烏。聽咧好似係雲南話呢。大家個打呼呢嗬。很多唔知，無聽咧就福建話就對啦。有時啊，有時我是 study 係個 language 哦，我會雲南話來 from 福建話，你知哦？係啦係啦。啊。啊，所以 actually 有真係濟。咱會，你困起啊，先生校長啊，咱袂伊的事個無，個無啲。無伊 input，咱是人就講咧。啊，這個叫咩？嚇？你把幹嘛多去啊？這個做，看你做，卡呢？佇這邊，加做。等下看你卡呢？佢叫加做。無，毋是加做啊。加做啥物啊？加做毋是這啊？真毋是叫加做啊？等陣，我等陣落起來。是咩？我無聽過。邊是個加做咩？無加做啥物？國，國。嚇？國。國，國，咱有邊個人叫國嘅咩？ Yeah，國，我係而家講嘅。嘅好似咗嘛，咗。嚇？加做啥物？哦，咗咗是叫加做，煎唔是？國。煎我未曉。啊，煎。按怎講？伊個國哦。我咁啲講。嚇？國。國。等陣我就成個成個咧，伊成個你 imagine 你一隻大波嘅雞背叫做 air cock。air cock。神速神速。我我冇未記啊。 Male flying rooster air cock。啊，這個。 cock。哦，這這啊。遐遐遐遐。遐。遐。誒，依個唔是曲豆咩？曲頭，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 頭是龍頭啊！ Protruding 會會會會遐啦，就是曲頭啊，曲遐啦，叫做啊，曲遐，誒，曲遐就是伊遐只大的人，係叫曲遐。 Protrude 無唔是曲，就是我我叫關遐啊，關遐啊，關遐。曲遐人唔是指一頭只大塊，一隻。伊個遐只無啦，關遐是真正關遐是關關啊，特別若是啊，若是曲遐，就是你知人的頭啊，凸出來，伊會遐啊，哦，拖出來，哦，拖出來嚇，哦，哦，那個是叫咩啊？個是叫咩？個雕，個雕嘛叫個雕，無，個是啊，雲南話來嘛，啊，你福建是差的嘛？特別特別邊咧福建是對雲南話喎，個雕。哦，是啊。你你知我媽問我是名你啊，定是啊？我我冇袂曉，我講綠嘟。欸，你對我媽冇講綠嘟了嗎？了，伊我問伊這是叫咩？伊冇想袂著，我我想這是啥物啊？大姑。大姑，我大姑是雲南話。我我我是講喙的一塊。喙的一塊。喙下巴。我喙下喙下兜。啊，喙下兜，哈，對對對，喙下兜對。喙下兜，嗯，喙下兜。啊，喙下兜我都冇聽過。我會講福建，我我會講福建啊，福州話。福州啊。喙下兜。福州那叫下巴。哦，下巴。嗯，下巴。你，啊啊，像下巴。下巴。嗯。特特別係那個 language 是話嘛，了有咧就講，要但係你講係乜對啊？就講講嘅就是，因為我有咧話啦，我用嘅嚇是人人講變咗叫 collective 啦，所以咱會使參加成個有人講，人講有人講，係無相款。因為我細漢時我若殺到，我這濟物件我共我的朋友講下，學堂的，𪜶毋捌聽過我這字。這是我我的成個特別你共娘娘人講呢，伊就會明白。特別我個我一項款哦，John。彼個working class 啊，講的話，閣無像的，你知哦？有彼個優秀的話，佮彼個佮佮無按呢優秀的話，嗰個無像的。是咯。所以啊，有時啊，真係 confusing 的。我會記講我細漢的時哦，我去聽講了出來講就咩？啊，伊講到啥較較粗的的。啊，錯咯，錯咯，較 rough 的啦。啊，你毋知嘛？咱們會曉有這個物件對。請你講恁爸咩咩？恁爸。恁爸佮咩？咪是袂使講啊？咩咩強？彼物件是咩？咩咩是我的意思啦？咩做做做咩看甲肚爛啊？做我看甲肚爛啊！真啊！啊，你是廣廣東話嚟？廣東話。啊，廣東話講咩啊？咩咩事嘛？你是咩？唔知。唔是啦。咩？唔是啊！我唔知唔知係咩。誒，嗯，我發現到吼，吉打的福建話吼，吉打講吼來來，等講來，I get your attention 吼，讓等講來，hey hey hey，哈呐，in English 講 hey 啦，咱叫你你你。哦，我毋捌聽過喎。你聽者聽者，你不聽咩？吉打人大我講的。哦，我記你你你，誒，你聽者你聽者，啊，咱人啊，現在是講喂喂喂。喂，還是吉打叫叫你你你。誒誒誒嚇，喂喂好，我來說喂，這個是有娘娘影響的。喂啊！喂喂喂喂。嚇，喂。喂。因為啊，成個成個你講喂嗬，成個愛愛的聲，敢若是成個講無對啊，佮係你你係咪轉嘅聲？哎哎哎！四八九，四八九人叫你啦，四八九，這咪是你聲呢？喂喂喂喂，是我，是我是我，sorry。唉，個仔個仔，真咯，伊就名稱會困咧，後四八九。我我我未困過，我就睇，伊就算了啊，連了，連來連去。阿 John，你叫你了。嚇？那是人叫你啦，人叫你，叫叫人，你聽人人叫你啦。所以你按怎應？喂，喂咯。哈咪少，哈咪少。喂喂，我叫喂咯，嚇喂。喂啦，啊對，嚇。想講。啊，你喂，特別這是喂，這是喂，喂是 acknowledgement，喂喂喂喂，你叫你喂喂喂，你印尼是叫喂。唔使叫喂，你特別叫阿爸，還是阿娘？我叫我叫咩過？我叫喂，我叫咩過？你特別叫阿娘、阿爸，你叫人阿娘，你人喂。食個食個娘娘講嚟查某人還是？𪜶兜的，食個查某呢？啊！伊人講查某人嘅，查埔人嘅嘛。查埔伊查埔人，查某人是 spouse。係啦，個書本，啊，個書本。 OK 啊，John，我會走了。 OK OK，拜，感謝，感謝你共我講你的天天咩啊？天文學。天天文學。天文學先。天文學是咧地盤啊，伊地盤嘅。天文學，天文學。啊，天天文學對，天文學。天文學，咩天文學？Astronomy。哦。 OK，拜拜。拜。天文學，OK，咱長談小達，特別我欲講。誒，咱到底檳城人啊，去彼個 museum 啊，共我講按怎看咱明白著。因為咱 already online 有隻資料是講伊欲做到佇檳城位吼，咱佮檳城人佮家己去去學著咱家己的話嘛。有人在邊嚟？ online 係咪係咪係咪URL 啊 website？ Speak Hokkien。 Speak Hokkien dot org o r Speak g。 Hokkien dot org。因為 museum 呢個做裝嘅咪。我是話，真係你買啦！你你你分做你分做嘢啦，你分做蘑菇嘢。Speak 檳城福建呀我吹 Hokkien dot org 嚟得。，Speak Hokkien dot org 啊 Google 啦，Google 啦，你吹掉嘅。，Speak Speak 呢呢 Hokkien 度見多隻公司嘛，係啊，隻公司做 exhibition 嘛，嚇。啊我愛看，但係我都無到邊咧，我叫啊，對對，你去 Speak Hokkien dot org，Speak Hokkien dot org。阿 John 啊，哈你應該 organize 那一個 trip 啊，像咱檳城旅安款啦，毋是講去檳城旅，特別旅過嚟 Malaysia，像這邊去吉打啦，啊去彼個馬六甲啦，有老蘭卡威啦，按呢款的物件。我就是想講頂到，我過去不蘭卡威啊！我來頂到小啲 idea 是講要到啲檳城為食 island 為食食食到落就好就好，佢食食食到起來就等於。有有，你若是做按呢款的 trip，我誠少 sign up 的，我誠。會啊會啊，不過我咪咪是 ambitious 啊，做咧當險，咁咪我咪做死死我咪 start 我咪 start 去這呢檳城 hill。對啦，檳城 hill 死死。檳城 hill 毋是食，我欲去我欲去，欸食的會啦，食的頂我頂到是講講特別，人特別特別你特別有人帶團，頂到有一個人叫做人人請人人請人，載人去一個 van，載一個 van。人人人了了愛叫咧 van 來載人是人。 van 無夠啦，本來人坐坐巴士。載人去了啦，坐人很好，你袂使上特別點聲對阮，你點聲拖到遮長的，若是傷濟人。對啊，傷濟人。你你做阿個，像你 sign up 的時啊，像講你若是18個人、20個人 sign up 啊，我 guarantee 你像坐飛機啊，定著是有人 drop out 的。last minute 定著有人 drop out 的。所以你你若是18個人 sign up 本好啦，你留著 maybe 12個人、18個人，人叫 mini van 就使嚟拍拖啦。可能只只來時，啊後尾佢就拖人車。大佬。我攏會使無，愛愛拖砧板車。啊，砧板車呀！後尾就欲拖一頂砧板車。免我食食食，我就愛放誒。呀，你你嗰條啊你。 Only for John。你可能嗰條係啦，你使知啊？啊，我 special，咱特別貼 bus 從我計使接。OK OK，啊，講個最成啊，白節咱迄個迄個啊，紅毛病毒19號過嘅時候，咱對去檳城嘅時，咱個會使家去做一個旅行，一道欲招尋啊阿三垃圾就在去啊。嗯啊，你你你 organize 時啊，你就欲 organize like 一年 ahead of time 啦。當佢我無做工咧，我真閒啊，若是你愛 help 啊，嚇我本會使共你鬥 help 啊。喲，你一道 help 我去，就個了。我我是𠢕講呢，我你這人我是我是彼種啊，佢愛 blue sky 叫我 blue sky 啦，我 delegate 叫人做都對啊。我就是咧，我人到這邊嘅負責旁靠 organize，負責，所以我逐擺啊，我想這濟物件我愛做，特別我無咪無咪機會做到，就是工課 organize。我我真正無，我有有邊咧學見真濟熱心嘅人，像個毛毛菇啊，有真濟啦啊，捌共我 organize 過嘅工批啦啊啊，這濟啦，這濟人捌 help 過我珊瑚頂到嘅時候。伊人 help 我做 organize 這物件，特別我歹勢，你好像做呢，無趁錢物件吼，好像佢哋去掛這濟工的哦，所以我歹勢。咱咱就欲 compensate 伊人嘛，像伊人嘛是大 free 咯，食 free 咯，像假使講，像毛毛菇做彼種食的物件，伊 organize 的物件，毛毛菇去 for free 啦，了咱就欲，咱就欲，甲了人，咱這邊無做彼物件，咱就欲 subsidize 啦，哈，because 咱有力出力，有鐳出鐳咯。啊，來嚕 organize 啊，了愛去。你 delegate，你 delegate。我對檳城，你人講話彼個檳城一個一個，甲了我我我。特別無我有一個，我有一個，咱會使揣，咱會使揣一個多成日，甲咱頂到有名名啊，夭壽毋是夭啊。夭壽。咩你係你啊你啊名名一間腰背腰瘦腰瘦啊，腰邊腰邊腰邊。右邊加就你驚有甲我 organize，but last time 拄好我 organize 我欲睡一定巴士，我欲食到底這邊食較去 KL KL 食結起來了。了我的爸拄好入落近厝無，我就 cancel 個了去。哦，欸，我的 K 巴是導遊的啫。欸，哈，你去每塊聽講做教程嘅咯。 Yeah，我哦，你哦，tour guide 啊，毋是 tour guide，導遊啊。導遊是 tour guide 啊。嗱，我講聽，咱愛來講邊咧福建的 network 誠大的。咱愛做啥物會做的。 Yeah，because 啊，等下我的古早我 parents 伊人閣會 travel 的時啊，是按呢款的，你知哦。我 because 我媽是十二個兄啊，咧 adik beradik，right？了我爸閣五個，right？了舊𪜶啊，物個了啊，了若是講含人愛去啊物啊，伊人是 custom，伊人會個了伊人的 tour 是 custom 的，了伊人去啊，個了是干焦親情爾。啊，big group 爾啦。 Yeah, big group 的，個了個了啊是彼个彼个 family 按呢款啊哈，sign up 爾咯，sign up 爾咯，了自己 organize 人嘛免予鐳咯。欸，你在福建的位有娘惹人的咋？福建。哦，Medan 嘛有。 Medan 有。哇，伊人伊人上上個人的喎，伊人原來啊是檳榔的人去不去台南的，啊，幾時？做生意嗰陣，嚇，做生意。生意叫大啲合併。伊啊，because 紅毛人，British 伊人。大啲大啲 Burma 都有你知哦。有，因為我媽的 mother 伊是陽光來。Burma。陽光的娘惹。because 我的祖是那邊來鄂多瓦。哦，鄂多瓦。哦，我捌聽過鄂多瓦。鄂多瓦是佗落？鄂多瓦嘛是 Burma 咯。哦。對，佢哋上個 border of Thailand 那邊，Padang Besar 啊，Bukit Kayu Hitam 啊，因為有講福建話。啊，我邊嚟？佢哋邊嘅。啊，佢打定 police 啊，這個定有講福建話。你叫我打。所以看檳榔老娘會食，淡薄有上上的，上，我到達，對對對，我到達，淡薄有上彼个啊，米線按呢款咯，啊對對，彼邊伊 influence 是彼邊來。我毋知這 episode 我欲叫 nasi lemak 還是叫普羅？講我哋了了了。 Sembang sembang。這 episode 是叫 nasi lemak sembang 啊。無啦，你你就愛係 nasi lemak 去普羅。普羅係 nasi lemak。人人奇怪哦。 Nasi lemak 去普羅。哎喲，OK，感謝各位聽眾是聽這個禮拜阮特別嘉賓呢，就是啊加工啦，就係頭來共阮講了啊，半鹹甜490啊阿三叻沙啊，困起來好掉，了袂使講啊，卡車線，閣有走過英國你冇來困誒？喲，Australia，英國中了，閣有轉過。係咪毋是毛毛菇啊？毛毛菇對，毛毛菇對，那個有？阿韓阿韓阿韓都無講著，規 episode 睏，伊規 episode 睏去啊！是哦。按呢啦嚇，OK，感謝各位聽眾收聽禮拜三日特別啊未走的時前嘅時咧，欲共人講啊，就是你佇路條會聽咧，YouTube 路條到底這邊嘅第頂一禮拜 episode，了這邊啊，醫康的訂者，你就 subscribe，你就使訂看我人的。訂來看阮邊咧福建的節目啊，第一時閣訂一隻正咧，阮做現條錄音的時，閣共你通知。拜拜。拜。